외락 입장 대변하는 진일 내공놈들 폐병대가 적성한다 일본의 독도 집사해하여 폐병대가 박살내다 외락 입장 대변하는 진일 내공놈들 폐병대가 적성한다 폐병대! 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 나 활력시가 맞습니까? 제 법령설 환경설을 꾸미고 다녀던 사랑하는 맘에 강한 우리의 산하에 난폭한 행정들아 꼭 나지 말아 오늘도 독보수에서 복숨을 마치 그리고 한국국토정보공사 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 해겸 해가 가는 곳에 국사방이 있고 해겸 해가 가는 곳에 승리가 기다린다 공업버트 울려내고 어디로 가나 성남파도 넘고 넘고 두세 가로가지 해겸 해가 가는 곳에 국사방이 있고 해겸 해가 가는 곳에 승리가 기다린다 승리가 기다린다 승리가 기다린다 바로 가는 곳에 알려줄게요 팔강보 팔강보 사나이 우리는 멋쟁이 팔강보 사나이 예예예예예예